އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ އިބްރަތްތެރި ފިލާވަޅުތަކެއް ލިބިގެން އެބަދޭ. ގައުމީ އެއްބައިވަންތަކަމުގެ ދުވަހާ ގުޅިގެން މއ. އަތޮޅު ތުޅާދޫގަ މި ކުރިއަށްދާ ހަރަކާތަކީ މި އެންމެން އެކުގަ އަތުގުޅާލުމުގެ ހަރަކާތް. މި ހަރަކާތަށްޓަކާ މި ސަރަހައްދަށް މިހާރު މިވަނީ މއ. އަތޮޅު ތުޅާދޫ އަދި ރާމީދޫގެ ރައްޔިތުން އެއްވެފަ. ހާއްސަ ގޮތެއްގަ ފާހަގަކޮށްލަން ޖެހޭ މި އަތުގުޅާލުމަކީ ވަރަށް ތާރީހީ އަތުގުޅާލުމެއް. ރާމީދޫއާ މއ. އަތޮޅު ތުޅާދޫއާ މި ދެމެދުގަވާ ރަމްޒީ ގުޅުން ނުވަތަ ދުވަސްވީ ގުޅުން އިތުރަށް ބަދަހިކުރުމަށްޓަކާވެސް މި އަތުގުޅާލުމަކީ މުހިއްމު އަތުގުޅާލުމެއް ކަމަށް މިރަށު ކައުންސިލުން ފާހަގަކުރޭ. އަދި 2004 ވަނަ އަހަރުގެ ސުނާމީ ކާރިސާގަ މި ދިމާވި ހިތާމަވެރި ހާދިސާގަ މަރުވި ފަރާތްތަކާ އަދި ގެއްލުނު ފަރާތްތަކުގެ ހަނދާނުގަ ކޮންމެ އަހަރެއްގެ ވެސް ޑިސެމްބަރު މަހުގެ 26 ވަނަ ދުވަސް ފާހަގަކުރަމުން މިދަނީ ދުނިޔޭގެ އެއްބައިވަންތަކަމުގެ ދުވަހުގެ ގޮތުގަ. ސަބަބަކީ އެ ދުވަހު ދިވެހިންގެ ފަރާތުން ފެނިގެން ދިޔަ އެއްބައިވަންތަކަމާ އެ އަހުވަންތަކަމުގެ ސަބަބުން މި ދުވަސް ފާހަގަކުރެވިގެން މިދަނީ. އެގޮތުން 2005 ވަނަ އަހަރުން ފެށިގެން މި ދުވަސް ފާހަގަކުރަމުން ދާއިރުގަ މި އަހަރު މި ފާހަގަކުރަމުންދަނީ 21 ވަނަ އެއްބައިވަންތަކަމުގެ ދުވަސްކަން ފާހަގަކޮށްލެވޭ. އަތުގުޅާލުމުގެ ހަރަކާތަށް ތައްޔާރުވަމުން ދާއިރުގަ މިވަގުތު ބަނދަރު ސަރަހައްދުގަ މއ. އަތޮޅުގެ މި ތުޅާދޫގަ މި ކަންކަން ކުރިއަށް ދާކަން ފާހަގަކޮށްލެވޭ. ކޮންމެއަކަސް މިވަގުތު ހަމަ މި އަތުގުޅާލުމަށް ތައްޔާރުވަމުން ދާއިރުގަ ކޮންމެސް ވަރަކަށް މިތާ ތިބި ފަރާތްތަކާ އަޅުގަނޑަށް ސުވާލު ކޮށްލެވޭތޯ މަސައްކަތް ކުރާނަން މިއަދުގެ ނުވަތަ ޝުއޫރާ ގުޅޭ ގޮތުން. މި ސަރަހައްދަށް ބަލާއިރުގަ ހަމަ ވަރަށް ގިނަ ފަރާތްތަކެއް މިވަނީ މި ސަރަހައްދަށް އެއްވެފަ. ކޮންމެއަކަސް މި ސަރަހައްދުގަ ތިބި ފަރާތްތަކާ މި މެދުގެ ޝުއޫރު ހުރި ގޮތް ކޮންމެއަކަސް އަހާލާނަން. އާދެ، މި އެއްބައިވަންތަކަމުގެ ދުވަހެއް ފާހަގަކުރެވިގެން ދާއިރުގަ ކޮބާތޯ، ހާއްސަކޮށް ރާމީދޫއާ އަދި މއ. ތުޅާދޫގެ މި ރަމްޒީ ނުވަތަ އެކުވެރިކަމުގެ ގުޅުމަށް ފާހަގަކޮށް މި ޝުއޫރު ކިހިނެއްތޯ ފާހަގަކުރަނީ؟ ވަރަށް، ވަރަށް އުފާކުރަން. ވަރަށް ބޮޑަށް އުފާކުރަން. އަޅުގަނޑު އެއްބައިވަންތަކަން އޮތީތީ ވަރަށް ބޮޑަށް އުފާކުރަން. ކޮބާތޯ މި އެއްބައިވަންތަކަމުގެ ދުވަހެއް މިފަދަ ގޮތަކަށް ފާހަގަކުރަމުން ދާއިރު ކޮބާތޯ ތި ފަރާތުގެ ޝުއޫރަކީ؟ ވަރަށް ހިތްހަމަޖެހޭ، ވަރަށް، ވަރަށް ދެން ބުނަން ވެސް ނޭނގޭ އިހްސާސްތަކެއް ކުރެވެނީ. ކޮންމެއަކަސް ހުރިހާ ފަރާތެއްގެ ޝުއޫރު ހަމަ ވަރަށް އުފާވެރި ގޮތެއްގަ ފާހަގަކުރެވިގެން މިދަނީ. ކޮބާތޯ އެއްބައިވަންތަކަމުގެ ދުވަހެއް މިގޮތަށް ފާހަގަކުރެވެން ދާއިރުގަ ބޭބެގެ ޝުއޫރަކީ؟ އަޅުގަނޑު ޝުއޫރަކީ މީ އަޅުގަނޑުމެން ތަން ކުރީގަ ދެކެފައި މަންޒަރެކޭ. ދުނިޔޭގެ ހުރި ދެ މަންޒަރެއް މި ފެނުނީ. މިހާރު ކުޑަކޮށް ފަނޑުވެގެން ގޮސް، އެހެން ނަމަވެސް އަލުން މިކަން އާލާވިއްޖެ. އަޅުގަނޑުމެން ދުށީމުއޭ މީދުއަށް ގޮސް އެތައް މަންޒަރެއް. އަޅުގަނޑުމެންނަށް މީދު މި ރަހްމަތްތެރިން ގެންގުޅޭ ސިޔާސަތަކާ އަޅުގަނޑު މިތީ މިހާ ވަރަށް ބޮޑަށް ބީރައްޓެހިފައި. އަޅުގަނޑު އެދެނީ މިއަދުން ފެށިގެން މާދަމާއިން ފެށިގެން ވެސް މިކަން އާލާވެ ކުރިއަށް ދިޔުން. އެދުވަހުގެ ގުޅުންތައް ބަދަހިވުން. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. ހަމަ މި އިސް ސަފަށް ބަލާލާއިރުވެސް އިސް ރަށްވެހިން ފެނިގެން ދާއިރު ހަމަ އިތުރު ފަރާތަކާ ހަމަ ސުވާލު ކޮށްލާނަން ދުވަހުގެ ޝުއޫރާ ނުވަތަ ޝުއޫރު ހުރިގޮތް ބަލާލަން. ކޮބާތޯ އެއްބައިވަންތަކަމުގެ ދުވަހެއް މިހާ ބޮޑުކޮށް ފާހަގަކުރަމުން ދާއިރު ކޮބާތޯ ބޭބެގެ ޝުއޫރަކީ؟ މީ ވަރަށް އުފާވާ ކަމެއް، ވަރަށް ހަމަ އަޅުގަނޑު އުފަލުން ގޮސް ހިތް ފުރައިގެން ބަންޑުން ދާވަރު ކަމެއް މީގެ. މި ކުރީގެ ވަރަށް ގުޅުމެއް، ކުރީގެ ވަރަށް ގުޅުން އަނެއްކާ އަލުން އާބާދު، އަލުން ރާސްތުވެގެން ގޮސް މި ތަރައްގީވެގެން މި ދަނީ ކަމަށް ލަފާކުރެވެނީ. އެހެންވީމަ ވަރަށް އުފާވާ ދުވަހެއް، ވަރަށް އުފާވެރި ދުވަހެއް މިއަދު މި އިނގޭތޯ. ކޮބާތޯ މި ދުވަހާ ގުޅިގެން ބޭބެގެ ޝުއޫރު މިހިރީ ކިހިނެއް؟ ވަރަށް އުފާވެރި ދުވަހެއް ގޮތުގަ ފާހަގަކުރެވިގެން މިދަނީ. އެއީ އަޅުގަނޑު އެންމެ ކުޑައިރުއްސުރެން ފަށައިގެން މި ދެރަށަކީ ވަރަށް ގާތް ދެރަށް ގޮތުގަ ފާހަގަކުރެވެނީ. ދެން މިއަދު އެ ހަނދާންތައް ކުއްލިއަކަށް މި ހިތަށް އާވެގެން މިދަނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މި ރައްޔިތުން އެ ކުރައްވާ ބުރަ މަސައްކަތަށް. އަދި ހަމަ އިސް ރަށްވެހިން ހަމަ އަޅުގަނޑުގެ މި އިސް ސަފުތަކުން ފެންނައިރު ހަނދާނުގަ ގިނަ ހަނދާންތަކެއް ހުންނާނެ. ހަމަ ކޮބާތޯ މި ދުވަސް މިގޮތަށް ފާހަގަކުރަމުންދާއިރު ކޮންކޮން ކަންތައްތަކެއް ހަނދާން؟ އަޅުގަނޑަކަށް ނޭނގެ ހަމަ ދެން ބުނާނެ ވެސް އެއްޗެއް މިކަމަކު. އެހާ ފުރިހަމަކޮށް މިކަންތައް މި ރަށު މި ކުރިއަށް މި ގެންދަނީ. އަޅުގަނޑުމެން މި މަރުހަބާ ކިޔުން ވަރަށް. ހަގީގަތުގަ އަޅުގަނޑުމެންގެ މި މުޅި ސަރަހައްދަށް ބަލާކަމުގައި ވެސް ހުރިހާ މޫނުމަތިން ވެސް ފެންނަމުންދަނީ އުފާވެރިކަން. އެހެންވީމަ ހަމަ އިތުރު ފަރާތަކާ ހަމަ ސުވާލު ކޮށްލާނަން ހަމަ ދުވަހުގެ ޝުއޫރު ހުރި ގޮތާ ބަލާލާ. ކިހިނެއްތޯ މި ދުވަސް މިގޮތަށް ކުލަގަދަކޮށް ފާހަގަކުރެވެން ދާއިރުގަ ކިހިނެއްތޯ ބޭބެގެ ޝުއޫރު ފާޅުކުރަނީ؟ ބޭބެ ދެން ހަމަ ދަންނަވާނީ އައްސަރިބަހާ ސާބަހޭ. މީ ވަރަށް ދެން ވަރަށް މަޖުބޫރު ކަމެއް ބޭބެ ދެކޭ ގޮތުގަ. ދެރަށުގެ ރައްޔިތުން ހަމަ އެއްތަނެއްގަ ތިބެގެން ވަރަށް އުފާވޭ. ދިދަ އެއްވުން ރަނގަޅުވާނީ. ކަނާތަށް ހުރިހާ ބޭފުޅުންގެ ދިދަ ކަނާތަށް ދެއްވުން. ގައުމީ އެއްބައިވަންތަކަމުގެ ދުވަސް ފާހަގަކުރުމަށްޓަކާ ބާ ތުޅާދޫގަ މި ހަރަކާތް ކުރިއަށް ދާއިރުގަ، މި ހަރަކާތް ޝަރަފްވެރިކޮށްދެއްވުމަށްޓަކާ ދިވެހި ބަހާ ސަގާފަތާ ތަރިކައާ ބެހޭ ވަޒީރު އާދަމް ނަސީރު އިބްރާހީމް ވެސް މި ހަރަކާތްތަކުގަ ބައިވެރިވާކަން މި ފާހަގަކޮށްލަން ޖެހޭ ކަމެއް. އެގޮތުން ގައުމީ އެއްބައިވަންތަކަމުގެ ދުވަހުގެ މި އަތުގުޅާލުމުގެ ހަރަކާތުގަ ބައިވެރިވުމަށްޓަކާ ވަޒީރު މިހާރު މިވަނީ ބަނދަރު ސަރަހައްދަށް ވަޑައިގެން އަދި މި ސަރަހައްދަށް އެއްވެފައިވާ ފަރާތްތަކާ މި ސަލާންކޮށް މި ހަރަކާތުގަ ބައިވެރިވުމަށްޓަކާ މި ސަރަހައްދަށް މިވަނީ ވަޑައިގެންފަ. އަދި ކުރިމަގުގެ ޖީލްތަކަށް އަޅުގަނޑުމެން ނެތިދާ ފަހުން ވެސް ޖީލްތަކަށް ހަމަގައިމުވެސް މި އަންނަ ޖީލްތަކުގެ ދަރިން މީގެ 100 އަހަރު، 150 އަހަރު ފަހުން ވެސް ހަމަގައިމުވެސް މި ސަރަހައްދަށް ބަލާއިރުގަ ކުދިބޮޑު އެންމެން އެއްބައިވަންތަކަމުގެ ދުވަހުގެ މި އަތުގުޅާލުމުގަ ބައިވެރިވުމަށްޓަކާ މި ސަރަހައްދަށް އައިސްފަވާއިރުގަ ހަގީގަތުގަ ހަމަ ވަރަށް ގިނަ ޝުޢޫރުތަކެއް ކުދިބޮޑު އެންމެންގެ ވެސް ހުންނާނެ. ހަމަ މިވަގުތު ހަމަ އިތުރު ފަރާތަކާ ހަމަ ސުވާލު ކޮށްލެވޭތޯ ބަލާނަން. މި އެއްބައިވަންތަކަމުގެ ދުވަހެއް މިހާ ކުލަގަދަކޮށް ފާހަގަކުރަމުން ދާއިރު ކޮބާތޯ ދައްތަގެ ޝުޢޫރު ހުރި؟ އަޅުގަނޑު ހަމަ ވަރަށް އުފާވޭ މި ކަހަލަ ދުވަހެއް ފާހަގަކުރާތީ. މީ އަޅުގަނޑުމެން ހަމަ ވަރަށް ކުޑަކުޑަ، ވަރަށް ތުއްތު އިރުއްސުރެން ފެށިގެން ވެސް ހަމަ ވަރަށް ގިނައިން އަންނަ ރަށެއް. ހަމަ އަޅުގަނޑުމެންގެ މައިންބަފައިންނާ އެއްކޮށް އައިސް މި ރަށުގަ ހަމަ ވަރަށް ގިނަ ވަގުތު ހޭދަކުރާ ރަށެއް. އެހެންވެ އަޅުގަނޑުމެން އުމުރުން މިހާކަށް ވަރު ވީއިރުގަ މިކަހަލަ ދުވަހެއް މިގޮތަށް ފާހަގަކުރާތީ އެކަމަށް ވަރަށް ބޮޑަށް އުފާވޭ. ހަމަ ވަރަށް އުފާވޭ. ހަމަ މި ރަށު މީހުން ފެނުނީމަ ހަމަ ވަރަށް އުފާވޭ. ޝުކުރިއްޔާ. މިކަހަލަ أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إذا جاء نصر الله والفتح ورأيت الناس يدخلون في دين الله أفواجا فسبح بحمد ربك واستغفره إنه كان توابا. صدق الله العظيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين. އިއްޒަތްތެރި ވަޒީރު، ހާޒިރުވެވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން، ދެރަށުގެ ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މި ރަސްމިއްޔާތަކީ މިއަހަރުގެ ގައުމީ އެއްބައިވަންތަކަމުގެ ދުވަސް ފާހަގަކުރުމަށް ބޭއްވިގެންދާ ރަސްމިއްޔާތެއް. މި ރަސްމިއްޔާތުގަ ތުޅާދުވާ އަދި މީދޫގެ ރައްޔިތުން މި އަތް ގުޅާލަމުން މިދަނީ. އަތް ގުޅާލަމުން ދާއިރުގަ އެއީ އަޅުގަނޑުމެންގެ ޒަމާންވީ ތާރީހީ އެތައް ހަނދާންތަކެއް އާވެގެން ދާނެ އަތުގުޅާލުމެއް. އާދެ، މި އަތުގުޅާލުން، މި ދުވަސް ޚާއްޞަވެގެން މިދަނީ، އަޅުގަނޑުމެންގެ ދިވެހި ފަހުގެ ތާރީހުގަ ދިމާވެފަ އެންމެ ހިތާމަވެރި ހާދިސާ ހަނދާންތައް އާ ކުރަމުން. އެއީ އާދެ، ސުނާމީ ކާރިސާ. އެ ކާރިސާގަ އެތައް ރަށަކަށް ގެއްލުންތައް ލިބި، އެތައް ބައެއްގެ ފުރާނަތައް ވަނީ ގެއްލިގެން ގޮސްފަ. މި ވަގުތު އަޅުގަނޑު އެ ކާރިސާގަ ދުނިޔެ ދޫކޮށް ދިޔަ އެންމެހާ ބޭފުޅުންނަށް ސުވަރުގޭގެ މަތިވެރި ނިޢުމަތް ލެއްވުން އެދި، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ދުޢާ ދަންނަވަން. އާދެ، މި ވަގުތަކީ މާ ގިނަ ވާހަކަ ދައްކާކޮށް ވަގުތެއް ނޫން. އެހެން ނަމަވެސް އަޅުގަނޑު ހަމަ ހަނދާން ކޮށްލަން، މީދޫގެ ބޭފުޅުން މީދޫން ފުރާވަޑައިގެން މިއަތޮޅަށް މި ވަޑައިގަތީ، ޚާއްޞަކޮށް ތުޅާދޫ މި ވަޑައިގަތީ، އެބޭފުޅުންގެ ހިތްޕުޅުގަ މިރަށާ ދޭތެރޭގަ، މިރަށުގެ ރައްޔިތުންނާ ދޭތެރޭގަ، މި އެއްބައިވަންތަކަމާ ދޭތެރޭގަ ވާ ޚާއްޞަ ސިފަތަކެއްގެ ސަބަބުންނޭ. އެބޭފުޅުންގެ ހިތުގަ މިރަށަށްޓަކާ ވާ ޚާއްޞަ ލޯތްބެއްގެ ސަބަބުންނޭ. އާދެ، ޒަމާންވީ ގުޅުންތަކުގެ ތެރެއިން އަނެއްކާވެސް އަޅުގަނޑުމެން އަލުން އާ ބާބެއް މި ފަށަނީ. މި ބާބުގެ ސަބަބުން މިރަށުގެ ރައްޔިތުންނާ އަދި މީދުގެ ރައްޔިތުންގެ ދެމެދުގަ އިތުރަށް މި ގުޅުން ބަދަހިވެގެންދާނެ. އަދި އެތައް ގޮތަކުން އަޅުގަނޑުމެންނަށް މީގެ މަންފާތައް ލިބިގެންދާނެ. އެކަމަށްޓަކާ އަޅުގަނޑު މިއަދު މީދުގެ ރައްޔިތުންނަށް، މީދުގެ ވެރިންނަށް ފަށްފަށުން ތުޅާދޫ ރައްޔިތުންގެ ނަމުގަ ޝުކުރު ދަންނަވަން. އަޅުގަނޑު އެދެނީ މި ގުޅުން ހަމަ ދާއިމަށް އިރާދަކުރެއްވިޔާ ދެމިގެން ދިޔުން. އަޅުގަނޑުގެ ދުޢާއަކީ މިއަދު އަޅުގަނޑު މިކުރާ މަސައްކަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލައްވާ، އިރާދަކުރެއްވިޔާ މީގެ ގިނަ ގިނަ ގުޅުންތައް އިތުރަށް ގާއިމްވެގެން ދިޔުން، މި ބަދަހިވެގެން ދިޔުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ. އާދެ، ދެން އޮންނާނެ ހަމަ މި އަތާ އަތް ގުޅާލުމަށް ހަމަ ހުރިހާ ރެޑީވުން. ހަމަ މިގަޑިން ފެށިގެން ހަމަ އެންމެ ކައިރީގަ ހުރި ބޭފުޅާޔާ އަތާ އަތް ގުޅާލާ ހިނގާ އަތް މައްޗަށް ނަގާލުމަށްޓަކާ ރެޑީވެލަން. ކޮންމެ ބޭފުޅެއްގެ ވެސް ކަނާތުގަ ދިދަ އިންނާނީ. މިވަގުތު އެއްވެސް ބޭފުޅަކު ޤައުމީ ދިދަ މައްޗަށް ނަގާ ގަޑީގަ ވެސް ވެއްޓިގެން ނުވާނެ، އަތް މޮހިގެން ނުވާނެ. ގައުމީ އެއްބައިވަންތަކަމުގެ ދުވަހާ ގުޅިގެން އަދި ރ. މީދޫ އަދި ބ. ތުޅާދޫގެ ރައްޔިތުންގެ މި ޒަމާންވީ ގުޅުން ދެމެހެއްޓުމަށްޓަކާ މި އަތުގުޅާލެވޭ އަތުގުޅާލުމަށް މިހާރު ތައްޔާރުވަމުން މިދަނީ. އެގޮތުން ކޮންމެ ބޭފުޅެއްގެ އަތުގަވެސް ދިވެހި ދިދަ މި ވަނީ، އެގޮތުން ހުރިހާ ބޭފުޅުން ވެސް ޤައުމީ އެއްބައިވަންތަކަމުގެ ދުވަހުގެ މި އަތުގުޅާލުމަށް ކުރިއަށް ގެންދިއުމަށްޓަކާ ނުވަތަ މި ހަރަކާތަށް މިހާ ތައްޔާރުވަމުން ދާއިރުގަ މި ބަނދަރު ސަރަހައްދުގަ މިހާރު ހަމަ ވަރަށް ގިނަ ފަރާތްތަކެއް ތިބިކަން ފާހަގަކުރެވޭ. ބ. ތުޅާދޫގެ ރައްޔިތުންގެ އިތުރުން ރ. މީދޫއިން މި ރަށަށް ޒިޔާރަތްކުރި ފަރާތްތައް ވެސް މި ރަސްމިއްޔާތުގަ ނުވަތަ މި ހަރަކާތުގަ ބައިވެރިވާކަން ފާހަގަކުރެވޭ. ކުދިބޮޑު އެންމެން މި ހަރަކާތުގަ ބައިވެރިވާއިރުގަ ފާހަގަކޮށްލަންޖެހޭ ދެރަށުގެ ރައްޔިތުންނަކީ ވެސް ޒަމާންވީ ބަދަހި ގުޅުމެއްގެ ތެރޭގަ މިހަދާ ހަމަޔަށް ވެސް އައިރުގަ ވާ ފަރާތެއްކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން މިވަގުތު ހަމަ މި އަތުގުޅާލުމުގެ ހަރަކާތަށް ތައްޔާރުވަމުން ދާއިރުގަ އޭގެ ކައުންޓްޑައުން ފެށިގެން މިހާރު މި ކުރިއަށް ދަނީ. ހަތަރެއް، ތިނެއް، ދޭއް، އެކެއް. އަދި މި ވަގުތު ހަމަ ގައުމީ އެއްބައިވަންތަކަމުގެ ދުވަހުގެ ގުޅޭގޮތުން ބާއްވާ އަތުގުޅާލުމުގެ ހަރަކާތް މިހާރު މިވަނީ ފެށިފަ. ހަމަ މުޅި ސަރަހައްދުގަ މި އަނެކެއްގެ އަތު ގުޅާލާ ދިވެހި ގައުމީ ދިދަ މިވަނީ ހަމަ މައްޗަށް އުފުލާލާފަ. އެންމެންގެ މޫނުމަތީ މި ފެންނަމުންދާ އުފާވެރިކަމަކީ ހަގީގަތުގަ ބަޔާންކުރަން ވެސް ދަތި އުފާވެރިކަމެއް ފާހަގަކުރެވޭ. އެހެންނަމަވެސް، 2004 ވަނަ އަހަރު މި ރާއްޖެ މި ދިމާވި ސުނާމީ ކާރިސާގަ މި މަރުވެގެން ދިޔަ ފަރާތަކާ އަދި ގެއްލިގެން ދިޔަ ފަރާތުގެ ހަނދާނުގަ މި ކަން ފާހަގަކުރަމުން ދާއިރުގަ ހަގީގަތުގަ މި އަހަރަށް މި ފާހަގަކުރަމުން ދަނީ 21 ވަނަ ގައުމީ އެއްބައިވަންތަކަމުގެ ދުވަސްކަން ފާހަގަކޮށްލެވޭ. ހަގީގަތުގަ އަޅުމެންނަށް މި ފެނިގެންދިޔަ މަންޒަރުން ހަގީގަތުގަ އެކުވެރިކަމާ އެއްބައިވަންތަކަމަށް އަދި މި ރައްޔިތުންގެ މެދުގަވާ އަހުވަންތަކަން އަޅުމެންނަށް ވަރަށް ބޮޑަށް ފެނިގެން ހިނގައްޖެ. އަދި މި ވަގުތު ހަމަ ގައުމީ އެއްބައިވަންތަކަމުގެ ދުވަހުގެ ހަރަކާތާ ގުޅިގެން މި ކުރިއަށް ގެންދާ ހަރަކާތުގަ ހަމަ ސަރަހައްދަށް އެއްވެތިބި އެންމެހާ ފަރާތްތަކުން ހަމަ ދިވެހި ގައުމީ ދިދަ މައްޗަށް އުފުލާލާ ހަމަ މި ހަރަކާތުގަ ފުރިހަމަޔަށް ބައިވެރިވަމުންދާ މަންޒަރު އަޅުމެންނަށް ފެނިގެން މި ދަނީ. ހަމަ ހާއްސަކޮށް ފާހަގަކޮށްލަން ޖެހޭ ބ. ތުޅާދޫގަ މި ކުރިއަށް ގެންދާ ގައުމީ އެއްބައިވަންތަކަމުގެ ދުވަހުގެ މި ހަރަކާތްތަކުގަ ވަޒީރު އާދަމް ނަސީރު އިބްރާހިމް ބައިވެރިވާކަމީ މި ހަފްލާތަކަށް ނުވަތަ މި ހަރަކާތްތަކަށް ލިބިގެންދިޔަ އިތުރު ފުރިހަމަ ކަމެއްކަން ފާހަގަކޮށްލެވޭ. ރ. މީދޫ އަދި ބ. ތުޅާދޫގެ ދެމެދުގައިވާ ޒަމާންވީ ގުޅުން އިތުރަށް ހަރުދަނާވުމަށްޓަކާވެސް މި އަތުގުޅާލުމުގެ މުހިއްމު ދައުރެއް އަދާކުރާނެ ކަމަށް މި ރަށުގެ ދެ ރަށުގެ ރައްޔިތުން އެބަ ފާހަގަކުރޭ. އަޅުމެންގެ ދިވެހިރާއްޖެއަކީ ހަމަ ގައިމުވެސް އެއްރަށު އަނެއްރަށު އެހާ ގުޅުން ބަދަހި ބަޔަކަށް އެއްބައިވަންތަކަން އޮންނަ ބަޔަކަށް ވާއިރުގަ މީގެ ތެރެއިން ވެސް ފާހަގަކޮށްލެވޭ ނަމޫނާ ދެރަށެއް ގޮތުގަ އަޅުމެން ފާހަގަކުރެވިގެން މިދަނީ ރ. މީދޫ އަދި ބ. ތުޅާދޫގެ ރައްޔިތުން. ޒަމާންވީ މި ގުޅުން މިހާތަނަށް އައިރުގަ ގާތްގަނޑަކަށް ބުނާނަމަ 400އެއްހާ އަހަރު ވެފަ ވާއިރުގަ، މި ގުޅުން މިހާ ހިސާބަށް އައިރުވެސް މި ގޮތުގަ ދެމިއޮތުމަކީ ހަގީގަތުގަވެސް މި ދެ ރަށުގަ މި ދެމެދުގަވާ އެއްބައިވަންތަކަމާ އަހުވަންތަކަން ހަމަ ގައިމުވެސް ދައްކުވާދޭނެ ކަމެއް. އެގޮތުން މި 2025 ވަނަ އަހަރު ފާހަގަކުރެވިގެން މިދާ ޤައުމީ އެއްބައިވަންތަކަމުގެ ދުވަސް ބ. އަތޮޅު ތުޅާދޫއަށް މި ކުރި ޒިޔާރަތުގަ ހަގީގަތުގަ މި ހަރަކާތުގެ ތެރެއިން ވެސް މި ގުޅުން އިތުރަށް ބަދަހިވެގެން ދާނެ ކަމީ ފާހަގަކޮށްލަން ޖެހޭ ކަމެއް. މުޅި ސަރަހައްދަށް ބަލާލާއިރުގަ މުޅި ސަރަހައްދުގަ ވެސް އުމުރުން ދުވަސްވީ މީހުންގެ އިތުރުން ކުދި ބޮޑު އެންމެން މި ހަރަކާތުގަ މިދަނީ ބައިވެރިވަމުން. ފަހުގެ ތާރީހުގަ ރާއްޖެއަށް ދިމާވި ސުނާމީ ކާރިސާގަ މި ލިބުނު ގެއްލުންތަކީ ހަމަ ހަގީގަތުގަވެސް އެކަމުގެ ހިތާމަ އަދިވެސް ދިވެހިން ކުރާނެ ކަމެއްކަން ޔަގީން. އެގޮތުން އެ ދުވަހު އެ މަރުވެދިޔަ ފަރާތްތަކާ އަދި ގެއްލުން ވި ފަރާތްތަކުގެ ހަނދާނުގަ މިފަދަ ދުވަހެއް ފާހަގަކުރުމަކީ މުހިއްމު ކަމެއްކަން ފާހަގަކުރެވޭ. އެގޮތުން 2005 ވަނަ އަހަރުން ފެށިގެން މި ދުވަސް ފާހަގަކުރަމުން އަންނައިރުގަ މި އަހަރު މި ފާހަގަކުރަނީ އެ ގައުމީ އެއްބައިވަންތަކަމުގެ ދުވަހުގެ ގޮތުގަ ފާހަގަކުރާ 21 ވަނަ ގައުމީ އެއްބައިވަންތަކަމުގެ މި އަހަރު މި ފާހަގަކުރެވިގެން މިދަނީ. ވަޑައިގެން އަހަން ގޯތި މީދޫ ބޭފުޅުންނަށް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވާލަން. ތިބޭފުޅުންގެ ތިޔާ ހިތްތިރިކަމާ، އޯގާތެރިކަމާ، އެކުވެރިކަމުގެ ސަބަބުން. އާދެ، މި އިވެންޓަށް އާދެ، އަޅުގަނޑުމެންގެ ވަޒީރު ވަޑައިގެން ދެއްވި ހުރުމާއެކު އަޅުގަނޑު ހަމަ މި އެދެނީ މި ދުވަހާ ގުޅިގެން ހަމަ މި ބޭފުޅުންނަށް ކޮންމެސް އެއްޗެއް މުހާތަބުކޮށް ދެއްވުމަށް ވަރަށް އަދުރަކަމާއެކު ވަޒީރު އާދަމް ނަސީރުގެ އަރިހުން އެދިވަޑައިގަންނަވަން. ސަރ. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. އޯގާވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. ކައުއިތުރު ލޮބުވެތި މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށާ އެ މާތް ނަބިއްޔާގެ އާލު އަޞްޙާބުންނަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާށި. އާދެ، ދިވެހިންގެ އެއްބައިވަންތަކަމުގެ ދުވަހުގެ ތަހްނިޔާ ތިޔަ އެންމެ ބޭފުޅުންނަށް އަރިސްކުރަމުން، އިސްލާމީ ރިވެތި ސަލާމުން ތިޔަ އެންމެ ބޭފުޅުންނަށް ސަލާމް ދަންނަވަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިތަނަށް އެއްވެ މިތިބީ މީދޫގެ ރައްޔިތުންނާ، ތުޅާދޫގެ ރައްޔިތުންނާ، މީދޫގެ އިސް މަސްއޫލުވެރިންނާ، ތުޅާދޫގެ އިސް މަސްއޫލުވެރިން، ދެ ކައުންސިލްގެ ރައީސުން، ދެ ކައުންސިލްގެ ބޭފުޅުން، ޒުވާނުން، ކުޑަކުދިން، އެތައް އުމުރުފުރައެއްގެ އެތައް ތަފާތު ތަޖުރިބާތަކެއްގެ މީހުން. އާދެ، މި އެންމެންގެ ލޮލުގަ ވަނީ އުފާވެރިކަމުގެ ކަރުނަ. އެންމެންގެ ހިތުގަ ވަނީ އުފާވެރިކަމުގެ ވިންދު، ހިތްހަމަޖެހުމުގެ ދިރުން، އިޙްސާސް. އާދެ، މިކަންކަން އަޅުގަނޑުމެންނާ ފެށިގެން މިއަންނަނީ، ދިރިގެން މިއަންނަނީ ކިހިނެއްކަން އަޅުގަނޑުމެން މިއަދު ހަނދާންކޮށްލުން ވަރަށް މުހިއްމު. އެއީ، ސުނާމީގެ ހިތްދަތި ވަގުތުގަ މުޅި ދިވެހިން ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ އެކަކު އަނެކަކަށްވީ އެހީތެރިކަމާ ދިން ޤުރުބާނީ ހަނދާން ކުރުމާ އެކީގަ. އާދެ، އެނގިވަޑައިގަންނަވާނެ ފަދައިން ދިވެހިންގެ އެއްބައިވަންތަކަމުގެ ދުވަހުގެ ގޮތުގަ ސުނާމީ ކާރިސާ ހިނގި ދުވަސް ރާއްޖޭގަ ފާހަގަކުރެވެމުން އަންނަނީ، އެދުވަހު ވެސް ދިވެހިން ދެއްކި ނަމޫނާ ގުޅުންތަކުގެ ސަބަބުން، ނަމޫނާ އެހީތެރިކަމުގެ ސަބަބުން، ނަމޫނާ މަދަދުވެރިކަމުގެ ސަބަބުން. އެހެންވީމަ، މި ގުޅުން ދިވެހިންގެ ތެރޭގަ މި އޮތް އޮތުން، އަދި މި ގުޅުން އާދަޔާ ޚިލާފަށް މަތިވެރި ގޮތެއްގަ ތުޅާދުއާ މީދުއާ ދެމެދުގަ މި އޮތް އޮތުން، މީ އަޅުގަނޑުމެން ހަނދާނަށް ގެންނަން ޖެހޭ ކަމެއް. ރޭގަވެސް އަޅުގަނޑު ދަންނަވާލި ފަދައިން މިކަން ގުޅިފާ ވަނީ ހަމަ އަޅުގަނޑުމެންގެ ހަނދާންތަކާ، އަޅުގަނޑުމެންގެ ތަޖުރިބާތަކާ، އަޅުގަނޑުމެންގެ މާނަވީ ތަރިކަޔާ، މާއްދީ ތަރިކަޔާ. މިއަދު އަޅުގަނޑު މި އަވީގަ ވާހަކަ މާ ދިގުކުރާކަށް ނެތިން. އެކަމަކު އަޅުގަނޑަށް އެނގޭ ތިބޭފުޅުން ތިޔަ ތިއްބެވީ ކިތަންމެ ދިގުކޮށްވެސް މި ވާހަކަ އަޑުއައްސަވަންކަން. ސަބަބަކީ އަޅުގަނޑު މި ދައްކަނީ ތިބޭފުޅުންގެ ވާހަކަ، އަޅުގަނޑުމެން އެންމެންގެ ވާހަކަ. ހަމަ އެންމެ ވާހަކައެއް އަޅުގަނޑު މިއަދު ދަންނަވާލާނަން. އާދެ، ދިވެހިންނަކީ ޚާއްޞަ ސަގާފަތެއް ލިބިގެންވާ ބައެއް. މި ސަގާފަތް އަޅުގަނޑުމެން މި ރޫޙަށް މި ބަދަލުކުރާ މައިގަނޑު އަސްލަކީ. އެ ސަގާފަތް މި ފެށެނީ ހަގީގަތުގަ އެ ދިވެހިންގެ ދިވެހިވަންތަ ސަގާފަތުގެ މަދަކީ މާތްވެގެންވާ އިސްލާމް ދީން. ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވިދާޅުވެފައިވާ ފަދައިން ދިވެހި ޤައުމިއްޔަތުގެ މަދަކީ މާތްވެގެންވާ އިސްލާމް ދީން. ތުޅާދޫ މީދޫ ގުޅުން ފެށުނު މާ އަސްލަކީވެސް އެއީކަން، މި ގުޅުން މިހާ ބަދަހިކޮށް ފެށުނު މާ އަސްލަކީވެސް އެއީކަން ތިބޭފުޅުން ވަރަށް ރަނގަޅަށް ރޭގަވެސް ބަޔާން ކޮށްދެއްވި. އާދެ، އިސްލާމީ އަޚުވަންތަކަން އޭގެ ޒާތުގަ އޮތުމުގެ އިތުރަށް އެކަން އިތުރަށް ތަރައްޤީވެގެން ދިޔައީ ތުޅާދޫ ރައްޔިތުން މީދޫގަ މީދޫ މިސްކިތް ބިނާކުރުމަށް ކުރި މަސައްކަތުގެ ތެރެއިން ކަން އެނގޭ. އެ މަސައްކަތް ތުޅާދޫ ރައްޔިތުން ކުރީ ލިއްލާހިއަށްޓަކާ، ކަލާނގެ ވަޖުހުފުޅަށްޓަކާ. އެހެންވީމަ އެޔަކަށް އަގެއް ނުނަގާ. އެއީ އަޅުގަނޑުމެންގެ ދީނުގެ އެންމެ އަގުހުރި ރަމްޒު ކަމަށް ވާތީ އެ ޤުރުބާނީ އެގޮތަށް ވެގެން ދިޔައީ. އެހެންމަ އެ ދެފަރާތުން ވެސް މި އަގުކުރީ، މާނަކުރީ ވަރަށް މަތިވެރި ހަދިޔާއެއްގެ ގޮތުގަ، ވަރަށް މަތިވެރި ފެށުމެއްގެ ގޮތުގަ. އެއީ އިސްލާމް ދީނުގެ އެންމެ މަތިވެރި ބިނާ، ﷲގެ ގެކޮޅު ބިނާ ކުރުމުގަ ތުޅާދޫ ރައްޔިތުން ތިބޭފުޅުންނަށް، މީދޫގެ ރައްޔިތުންނަށް ދެއްކެވި ރީތި ނަމޫނާ. ހަމަ އެގޮތަށް އޭގެ ބަދަލެއްގެ، އޭގެ މުޤާބިލުގަ މީދޫ ރައްޔިތުން ތުޅާދޫ ރައްޔިތުންނަށް ހަދިޔާކުރި ހަމަ އެފަދަ ބިނާއެއް ނުވަތަ ޢުމްރާނީ ގޮތުން އެފަދަ ބިނާއެއް. އާދެ، އެތަން ފަހުން ވެގެން މި ދިޔައީ ތަޢުލީމު އުނގަންނާދޭ ބިނާޔަކަށް. އެހެންވީމަ، މި ދެ ބިނާ ހަގީގަތުގަ، މި ދެ ބިނާގަ ހުރި ތަނބުތައް، ޚާއްޞަކޮށް މިސްކިތުގެ ތަނބުތަކުގެ ހުރި ހަރުދަނާކަން މިއަދުވެސް ތިބޭފުޅުންގެ ގުޅުމުގަ އެބަހުރި. އަޅުގަނޑުގެ އިލްތިމާސަކީ، އަދި ތިބޭފުޅުންގެ ހިތުގެ ދުޢާ ދެންމެސް ތި ފާޅު ކުރެއްވި، މި ރަސްމިއްޔާތު ފެށުމުގެ ކުރިންވެސް މި ގުޅުން އަބަދުވެސް ބަދަހިވެގެން ދިޔުން އެގޮތަށް. އެހެންވީމަ، ތިބޭފުޅުންގެ މި ހަނދާންތައް އެއް ޖީލުން އަނެއް ޖީލަށް ވާރުތަ ކޮށްދިނުން، ރައްދު ކޮށްދިނުން މުހިއްމުކަން އެކަން ދަންނަވާލުމަށްޓަކާ ހަގީގަތުގަ އަޅުގަނޑު މި ވާހަކަ މި ދަންނަވާލީ. އެހެންވީމަ، ތިބޭފުޅުންގެ މިހާރު ހުރި ތަރިކަތަކަށް، ފެންނަން ހުރި ތަރިކަތަކަށް ތިބޭފުޅުން ރައްކާތެރިވެ ވަޑައިގަތުން މުހިއްމެއް. އަދި ތިބޭފުޅުންގެ ހަނދާންތައް، ތަޖުރިބާތައް ތިބޭފުޅުން ރައްދު ކޮށްދެއްވުން މުހިއްމެއް. ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ޤައުމިއްޔަތު އިޢާދަކުރުމުގެ ސިޔާސަތުގެ ދަށުން އަޅުގަނޑުމެން ވުޒާރާއިން ވެސް މި މަސައްކަތް އެބަ ކުރަން. އުމުރުން ދުވަސްވީ މީހުންގެ ހަނދާންތައް އެއްކުރުމުގެ ގައުމީ މަޝްރޫއެއް ފަށާގެން ކައުންސިލްތަކާ ގުޅިގެން އެ މަސައްކަތް އެބަ ކުރަން. އެކަމުގަ އޭގެ ބޭނުމަކީ މިދެންނެވިހެން މި އަޚުވަންތަކަން އަޅުގަނޑުމެންގެ ދިވެހިންގެ ތެރޭގަ އަލުން ދިރުވުން. ދިވެހިންނަކީ އެއްބައެއް، އެއްދީނަކަށް ތަބާވާ، އެއްބަހަކުން ވާހަކަ ދައްކާ، އެއް ސަގާފަތެއް ހިއްސާކުރާ، އެއް ތާރީޚެއް އޮތް، އެއް މާޒީއެއް އޮތް، އެއް ތަޖުރިބާތަކެއްގެ ވެރި ބައެއް. އެހެންވީމަ، މި އެއްގޮތްވަންތަކަން، މި އެއްބައިވަންތަކަން ދެމެހެއްޓުން އެއީ ދިވެހިންގެ ސަލާމަތާ، ދިވެހިންގެ ރައްކާތެރިކަމަށް، ދިވެހިންގެ ދެމިތިބުމަށް އަދި ދިވެހިންގެ މުސްތަޤްބަލަށް އޮތް އެންމެ އުޖާލާ ހުވަފެނަކީ. އެންމެ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ޤައުމީ އެއްބައިވަންތަކަމުގެ ދުވަހުގެ ހަރަކާތްތައް މިހާރު ހަމަ މި އަތުގުޅާލުމުގެ ހަރަކާތް މި ނިމިގެން މި ދިޔައީ. މި ރަސްމިއްޔާތުގަ ހަމަ ވަޒީރުވެސް ހަމަ މުހިއްމު ވާހަކަފުޅުތަކެއް މިވަނީ ދައްކާފަ. އެގޮތުން ޤައުމީ އަތު ދިރުމަށްޓަކާ މި ކުރަމުން ގެންދާ މަސައްކަތުގެ ތެރެއިން އަޅުމެންގެ ތަރިކަ އަދި އެކަންކަން ހިމާޔަތްކުރުމަށްޓަކާ ދުވަސްވީ މީހުންގެ ހަނދާންތައް އެއްކުރުމުގެ ޤައުމީ މަޝްރޫއެއް ފަށާގެން ކުރިއަށް ދާ ކަމަށް ވަޒީރު މިވަނީ ފާހަގަކޮށްފަ. ހަމަގައިމުވެސް މި މަސައްކަތަކީ އަޅުމެންގެ ޒަމާނުއްސުރެން އަޅުމެންގެ ތެރޭގަ ހިނގަމުން އައި ކަންކަން ނުވަތަ އަޅުމެންގެ ތެރޭގަ ހުރި ކަންކަން މި އެއްޖީލުން އަނެއްޖީލަށް ފޯރުކޮށްދިނުމަށްޓަކާ މުހިއްމު ދައުރެއް އަދާކުރާނެ މަޝްރޫއެއްކަން ފާހަގަކޮށްލެވޭ. ޤައުމީ އެއްބައިވަންތަކަމުގެ ދުވަހުގެ ހަރަކާތްތައް ބާ އަތޮޅުގެ ތުޅާދޫގަ ފެށިގެން މިހާ ހިސާބަށް އައިއިރުގަ ހަގީގަތުގަ ކޮންމެ ހަރަކާތެއް ވެސް ހަމަ ވަރަށް ފުރިހަމަ ކަމާއެކީގަ ކުރިއަށް ގެންގޮސްފަ ވާކަން ފާހަގަކުރެވޭ. އެންމެ ހާއްސަ ކަމަކީ ހަމަ މި ދެ ރަށުގެ ދެމެދުގަވާ ގުޅުން ރަމްޒީ ގޮތެއްގަ ފާހަގަކުރުމަށްޓަކާ ރާ އަތޮޅު މީދޫ ރައްޔިތުން މިރަށަށް ޒިޔާރަތް ކުރެއްވުން މީ ހަމަ ފާހަގަކޮށްލެވޭ ކަމެއް. ހަގީގަތުގަ މި ފަހުގެ ތާރީހުގަ ދެ ރަށެއްގެ ދެމެދުގަ މިހާ އަހުވަންތަކަން ބޮޑު ގުޅުންތަކެއް އުފެދިފަ ވާކަމީ ފާހަގަކޮށްލަން ޖެހޭ ކަމެއް. ޒަމާނުއްސުރެ މި ގުޅުން މިގޮތަށް ދެމިގެން އައިސްފަ ވާއިރުގަ މި ގުޅުން ދެމެހެއްޓުމަށްޓަކާ ދެ ރަށުގެ ރައްޔިތުން ވެސް ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކޮށްފަ ވާކަން ފާހަގަ ކުރެވޭ. ގާތްގަނޑަކަށް 315ހާ ގައުމީ އެއްބައިވަންތަކަމުގެ ދުވަހުގެ ހަރަކާތްތައް ބާ އަތޮޅު ތުޅާދޫގަ ފެށިގެން ކުރިއަށް ދާއިރުގަ ހަމަގައިމުވެސް މި ބޭއްވިގެން މިދިޔައީ އަތުގުޅާލުމުގެ ހަރަކާތް. މި އަތުގުޅާލުން ހަމަގައިމުވެސް ދެ ކަމަކަށް ހާއްސަވެގެން އެބަދޭ. އެގޮތުން އެއްކަމަކީ، ސުނާމީ ކާރިސާގަ މި ދިމާވި ހިތާމަވެރި ހާދިސާގަ މަރުވި ފަރާތްތަކާ އަދި ގެއްލުނު ފަރާތްތަކުގެ ހަނދާނުގަ މި ދުވަސް ފާހަގަކުރުން. އަދި ދެވަނަ ކަމަކީ، ރާ އަތޮޅު މީދޫ އަދި ބާ އަތޮޅު ތުޅާދޫގެ ރައްޔިތުންގެ ދެމެދުގަވާ މި ޒަމާންވީ ގުޅުން ބަދަހިކުރުމަށްޓަކާ މި އަތުގުޅާލުން. އެހެންކަމުން، އެއްބައިވަންތަކަމުގެ ދުވަހުގެ ހަރަކާތްތައް ނުވަތަ އަތުގުޅާލުމުގެ ހަރަކާތް ގެނެސްދިނުމަށްޓަކާ މިވަގުތު ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދިން ކަވަރޭޖް އަޅުމެން ނިންމާލާފަ ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް. އެ ނިމުނީ ދޯ؟